సో, ఈరోజు మనం ప్రోడక్ట్ ఆఫ్ ది డే చూస్తున్నాము. సో, ప్రోడక్ట్ ఆఫ్ ది డేలో మనకి 2 వేరియంట్‌లో కిడ్స్‌కి ఓకే. లవ్ నేచర్ నుంచి స్ట్రాబెర్రీ అండ్ గ్రీన్ యాపిల్స్ బాడీ వాష్ అండ్ హెయిర్ వాష్. సో, ఇట్ ఈస్ 2 ఇన్ 1 అండ్ ఇది ఇది ఎలా మనము ఎందుకు యూజ్ చేయాలి కిడ్స్‌కి? సో, కిడ్స్‌కి మనము లైక్ మన అడల్ట్స్‌ది యూజ్ చేసే ప్రొడక్ట్స్ ఏది కూడా యూజ్ చేయొద్దు. ఎందుకంటే చాలా స్కిన్ అలర్జీస్ లేదు అనంటే ఎగ్జిమా లాంటి ప్రాబ్లమ్స్ అన్నీ గూడా వాళ్ళకి అక్కరవుతుంది. సో, ఎగ్జిమా వచ్చిందంటే చాలా డిఫికల్ట్ అండి కిడ్స్‌కి. ఎందుకంటే వాళ్ళకి ఆ స్కిన్ అనేది వైటింగ్ అయిపోతూ ఉంటుంది. స్పాటింగ్స్ అవుతూ ఉంటుంది. సో, అది రాకుండా మనం కాపాడుకోవడానికి మనము కిడ్స్‌కి కిడ్స్ వే యూజ్ చేయాలి. ఓకే. సో, ఇది వచ్చి 2 వేరియంట్‌లోది మనకి స్ట్రాబెర్రీ జ్యూస్ అండ్ గ్రీన్ యాపిల్ జ్యూస్ తీసుకొని చేశారు. అండ్ ఇది టియర్‌లెస్ బాడీ వాష్ అండ్ హెయిర్ వాష్ విత్ పీహెచ్ బ్యాలెన్స్‌తో అండ్ ఇట్ ఈస్ బయోడిగ్రేడబుల్. దెన్ ఇట్ ఈస్ సిలికాన్ ఫ్రీ, పారాబెన్ ఫ్రీ ఇవన్నీ కూడా. అండ్ ఇట్ ఈస్ వెరీ న్యాచురల్ టు వన్ కిడ్స్‌కి చాలా లైక్ ఇష్టంగా స్నానం చేయడానికి గానీ, దే లవ్ ఇట్ టు టేక్ అ బాత్ అనమాట. సో, స్నానం చాలా ఇష్టంగా చేస్తారు. సో, అంత బావుంది ఈ 2 ప్రొడక్ట్స్. సో, నేను ఇప్పుడు ఒక 1 ఇయర్ నుంచి యూజ్ చేస్తున్నాను ఈ ప్రోడక్ట్. ఇట్ ఈస్ అన్ అమేజింగ్. సో, ఇట్ ఈస్ సజెస్టబుల్ ఫర్ ఎవ్రీబడీ అండ్ ఇట్ ఈస్ హ్మ్. మనకందరికి తెలుసు ఇట్స్ అన్ వెరీ న్యాచురల్ ప్రోడక్ట్. సో, ఆర్గానిక్ ప్రోడక్ట్ అని కూడా మనం అంటాము. సో, ఆల్ ది బెస్ట్. దిస్ ఈస్ ద ప్రోడక్ట్ ఆఫ్ ద డే టుడే అండ్ గ్రాబ్ ఫర్ యువర్ కిడ్స్ అండ్ గివ్ ద బెస్ట్ టు యువర్ కిడ్స్. థాంక్ యూ అండి.